హాయ్ ఫ్రెండ్స్, నేను మీకు ఈరోజు చెప్పేది ఏంటంటే మనము సర్ఫేస్ ఆడతాం కదా. ఆ సర్ఫేస్లో మన కీస్ కాయిన్స్ ఈజీగా తెచ్చుకుంటే వే అలాగా ఆ వే గురించి నేను చెప్తాను. ఇది అంత కష్టమైన పని కాదు, చాలా చాలా అంటే చాలా సింపుల్. ఏమీ లేదు. మీరు ఫస్ట్ నేను ఈ వీడియోలో గల చిన్న రిక్వెస్ట్ ఏంటంటే, మీకు ఈ వీడియో చూసి లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. మర్చిపోకుండా ఆ సబ్స్క్రైబ్ చేసి దాని పక్కన ఉన్న బెల్ ఉంటుంది, ఆ బెల్ మాత్రం యాక్టివేట్ చేసుకోండి. నేను పెట్టే వీడియోస్ అన్నీ మీకు ఫస్ట్ మీరే చూడగలుగుతారు. ఓకే, లెట్స్ గో ఇంటూ వీడియో. ఫస్ట్ మీరు ప్లేస్టోర్కి వెళ్ళండి. ప్లేస్టోర్కి వెళ్ళి సర్ఫేస్ అని టైప్ చేసి ఇన్స్టాల్ చేయండి. ఇన్స్టాల్ అవుతుంది. ఓకే, ఫాస్ట్ అవుతుంది. ఇన్స్టాల్ అయిపోయింది. ఓపెన్ చేయండి ఫ్రెండ్స్. ఓపెన్ చేసి ఒక 5 సెకండ్స్ అలా ఆడండి ఫ్రెండ్స్. ఓన్లీ జస్ట్ ఒక 5 సెకండ్స్ ఆ 10 సెకండ్స్. ఓకే, జస్ట్ 5 సెకండ్స్ ఆ 10 సెకండ్స్. కౌంట్ ఇట్. చూసారా ఫ్రెండ్స్, నా కీస్, నా కాయిన్స్ ఓన్లీ నా దగ్గర 5 కీస్ ఉన్నాయి, 0 కాయిన్స్ ఉన్నాయి. సో ఇప్పుడు చూడండి, బ్యాక్ వచ్చేసి నేను ఇది అన్ఇన్స్టాల్ చేసేయండి. అన్ఇన్స్టాల్ చేసిన తర్వాత జస్ట్ క్రోమ్కి వెళ్ళండి. నేను ఇది మీకు లింక్ నేను డిస్క్రిప్షన్లో కింద పెట్టాను, అది చూడండి. నా దగ్గర అలాగే లింక్ కాపీ చేసుకున్నాను కాబట్టి ఇక్కడ పెట్టేసుకుంటున్నాను. మీకు కావాలంటే ఈ లింక్ మాత్రం కింద లింక్ పెట్టాను, నేను చూసుకోండి. ఓకే, జస్ట్ సెర్చ్ చేసుకోండి. సెర్చ్ న్యూ ఈ డౌన్లోడ్ అనే యాప్ చేయండి. డౌన్లోడ్ చేయండి. ఓపెనింగ్ ఇన్ గూగుల్ డ్రైవ్, అది గూగుల్ డ్రైవ్ అనే యాప్ డౌన్లోడ్ అవుతుంది. ఇన్స్టాల్ చేసుకోండి. ఓపెన్ చేసి జస్ట్ ఫ్రెండ్స్ ఇది ఒక 10 సెకండ్స్ ఆడండి, ఎక్కువ వద్దు. జస్ట్ 10 సెకండ్స్ మళ్ళీ ఆడండి. ఇందాక చేసినట్టు మళ్ళీ 10 సెకండ్స్. ఇప్పుడు చూడండి ఫ్రెండ్స్, నా కీస్ అండ్ కాయిన్స్ చూసారా ఎంతలా వచ్చినాయో. ఓకే ఫ్రెండ్స్, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. అలాగే లైక్ చేయండి, షేర్ చేయండి.